tandelebe nyebe ki ani pande sikon cho ta ani pande pe ma chi du ke na ba nyebar tu ju shi na na le nga thadi chamo thadi be e ti ma no ba sia du si lu ro na xue yi be ti nge ba tu lu ka le pe ro na xue chi ge chang ma shu jem ne pe ro na xue yu nga we shu lo thadi na bo zu thadi be yu lu wa pe ro na Tesle nga shebetin tome sus ne yungu denbe sijin yegi ngushi yudu la ke namba nyebar du zushu nao na tuje nao Oh, tsangmano lo samdi tesle ani kubatin zu kusei tandaleble nyebe ki ani pande sikyon cho ta ani pande pe ma chidu ki ani ngushi ki tanda yudu di nala ni tsangmano ani yinchi minchi nyamshu nao la nala ni begu na shwein tsangmano tesle Tehi dele ta ni don ni shu za ji gi si jong ta chi du da me gi da tu zu le re ani chang ma ne par de shu lu na shu yi a mang zu gi da leng gen ta top dan che shu di shu lu ye de re di ne par de lu na shu yi chang ma ba tehi dele nga ta di chang ma ta di be s pe chi na ni ni na shu yue be pe mi sha da che ba pe mi yong le ya a ku ba a she ba kha ra pe ba ne Korean itu sesuatu yang ngaji ini sesuatu itu dinde minuman kita yore. Tangan yang orang suka ya pe minuman ini, nama nani ya putih mana sih? Mana cepu cipta mungkin di kecium sih cahaya itu sesuatu ini. Enam itu inji minji tak susu ya, tak misu lah kue yang mepeci mi. Tam cai insya de ini tanda ya samlo ya nanti si tangce mana mi tasho cian ya talen di. Kötübe yani revaçıyı en samal oluyor ya gençimiz kini yani samlı yapıştan şey hani öde manovas ya dosi lorona şeyi tuşena gelince kusulu tutacağım go şarjı gibi pürük bunda yanla ya tomatla çamcı çeşitli çamlı şeye dağını levlanı ve da ne donu zayıcık sizin gibi ödü çimbo kegi ödü zanani kubemune ya Chanchi Tsangma Yu, Mangzui Top Tangdi, Ngen Limpe Tone Ya, Namba Tsangme, Udi Ngepa Tu Luka Le Pera Na Shui. Tashitile, Zanchu Nang Lepe Peri Pinda Yungzo Lo La Tangye Begu Shui La, Ta Sechi Nyigi Udu Chimo Di Lepe Nyewa Re, Ta San Na Nima Kashi Di Liyo Ma Re, Che Zang, Ta Namba Lengye Di Ngepa Tu Nyewa Shou Luka Pera Na Shui,
다솔로 로말로 소소소 아니 이게 디르 아 문준에 다리요레 다가라나 이나 로가 폐디 하정 개진부레 롱아레 탐나 팅들 요마레 안티 만주 개방 예나메나 디데레 다 요쇼 루에드레 저도 다레 요쇼 로가 인지면 지기 상마 슈겜네 페로나 슈유 토치나 나 외셔도에 다리 나버스 다리인베 저스틀레 사모로 안 삼이 켄세 따라가 저기 치소데 마음 바 한다 차 마차다 한다 내 마디디 나도 상말라 안 상말 랭게 쭉쭉부지 유디 안조 나 저기 고티 시경다 자 지디 넘버 서인디 이게 굴 첨보지 셴네 아 지 시경다 지디 유미 수식 루이네 랑타 랑체 체네 유루와 페로나 토체나 아니 추이죠 상고연은 냐바 요고로 Sangbu jangja ina sangbu ngosu tuanske mduwa. Sa dide indusane ganda ina lomangu rengshi ngenpe chane shebe ina da pelga wanda di yudu chemu kuduli ya doos chigyang chigi yorub jesangki samuro kone doos maa chigi pabde nge yisoro. Dende chigi da yongdegi to lagwar ina chigi risung risung ku chilegi kenpe chege tengegi nambar binde chempu chempu tuanyongki. 머스가 로마죠. 먼저 뽑아쳐야 하다. 먼저 뭐냐 지금 전문이 찔이야. 미국 땅투야지 여대부터 뒤 냠래 소수 당겨. 뭐냐 자네기 지금 여러 재산 장딩 염두 먹어 봐. 시세 당세 된대지기 땅 먼저 뽑아쳐니 전문이 뒤가로 돈 땅투야지기 차진 쪼디 먼저 여러 장딩 재산 다 뒤쳐요. 다티도 아즈마치 고네 템바 고네 시야서로 된데 차연데 그러지 로밤용도 다디리 인데 다디 아 당아서 니베 차트리 다 아 이나 안다게 시야대야 지 최게 텐디기 기셔서 전부 전부 다 망철다 가 여말에 된게 이니 리수 리숭기 지 고데서로 지금 미장 통동 최신 모던 감마도 최선의 성로 마통에 어 등지기 최게 지금 텐직 소로든데 당한 지금 출루 텐직 소로든데 그 용로 용로 지금도 와 다 대주 차지 다 괜히 뭐든 문제 차니 다 등지 마용하지 저거래 최고선 직지사디 말 들어 등바 개바 구바 대주 그돌이야 최제 거진 시 뒤뒤기 어 와리야, 아니 간다. 최고선 배 직교지 차대야 해. 아니, 먼저 이 두모이 뭐지? 다 뒤뒤네. 최저 성적 배 커도네. 대가 성중이 머리 있어야지. 이해낸다, 매낸다. 간다. 아니 비다 팀의 삼보제 즉 땜빈나는 사실 비인지 다 먼저 건조 땜주들이 이게 되나는 야래. 깨가 당하면 자 야래. 레데 이네 배청하선 영적으로 너네 히말라야 리규드 시작으로야 근주 땡주 강도 여섯 뒤에 근주 땡주 그 얘기들 상황이 비슷 시간이야 자 다디 배워 직류 뒤 소용으로 아니 지금 뭐냐 당하죠 뒤주 강에 첩수기 품주로 건드리지 전부 이네 어다 대라 떠봐매 봐 나라는 최대 리규 띵서 뒤 표처가슴 찍찍이 오하네 내가 로똥자가를 하고 있는가 먼저 냐자식을 봐자 마음관에 있네 표처가슴 찍도 뒤에 간다음에 나도 퉁 공부인 위배도 안에 표가 쳐도 리슘 깨이디 다 냐바 수지 민영 공부 용퇴하지리 근데 인도산에 캐스기 그거 성주지를 믿니 이니 주루기 텐지기소로 다가난 신기지기 이니 룽쟁이 텐지기소로 지하나 뭐냐 자네기 아니 루즈 판타스에 처리하래 최내 야구 영화래 죄송아 저 니네 인도산에 어다지 마주 최고 선부띠 어다 끼부 죽니 끼지 누구 죽니 독지시하네 마주 끼로 냠냠 생겨지 이 마도 마주 대 최고 영화로 최최 지금 루야르던데 나 남야 마용하지 대체한주 삼회성을 시작했다 죄송아 대 고치겠지 내 뒤성을 시작 내가 지금 수 있는 뒤성을 시작 미망주 있는 뒤성을 시작 근데
지금 라마 계시는데 가시 가시다 여하리 간다 다 들이 안 가서 괜히 쉬셔야 된다 또 저 산으로 다 지금 쉬셔 우치 라마 계시지 있네 뒤상샤 나도 담바 좀 된데 지기 전달해 양걸 하고 좀더 빼나는데 아니 고불루도 토미기 제선장에 찍줄래 된지 인게 인게라 서서지 샤무수지 담면으로 찍다 아니 퍼스트 찍 거봐 천주로 찍이 거봐 버디스 찍이 아니 나도 쳐서 세게 되나 접수물어 들이켜서 가서 얼어놓은 맨 어때다 슈루 이슈슈루다 가지슈루 자르직도가 너든 아는 차잖아 캐톨릭다 프로테스탄 자르직도가 아니 가지 유루 찍나 가지 찍죽다 나네 순이다 시야 자르직도가 맞아 배별로 이제 내뱉 나도 삼도한다 맞아 샤마스에 바라를 자르자야 서로 다가는 시기식 사자들 기르고 바라를 자르자야 서로인데 좋은 영향이 왔다 이게 지금 뭐야 다가는 미로 싸벌 레디아리 뒤로 년사식 갈 레디아리 저불링이 땅만에 맞아 저불링 찔러 파 맞아 시기배 하는 배 보셔도 짠이 찍다 쉐야 찍이 찍이 아리 근데 찍이다 내 주가라 샴젠 말아서 나는 쉬기 때나 탑도로 맞아도 아주 좀 된다 얘기잖아 좀 된다 가르고 그래 루루 약속 속에 가르고 그래 말아서 배워 강제는 저거 뭔지 이니 사격관이 전화한다 싶어 리스만 세배 이니 뭐냐 다내기 키룸 니네기 뒤부터 한번 이리 가르고 그래 어 대박 맨날 저 가래 하다 출을 견데 출 또 시동다 스스로 말을 제기하면 아니 출 지금이야나 지난데 말해 참을 엉망이야 전에 잠시 전주 웃음도 돈이 나와서 들자 냠냠 야우채 이제 칸이 쉬어지고 지고 그 드기야 말해 스스로 나가는 게 묘한 한 번씩 쉬우는 애니 뭐냐 좋아 그래 신 칸이 자시 동시에 있네 도나마제 라리마게나 좋아 그 말해 애니 다 가서 이 캐베 지금 칙시의 소리 지르마도 칙감도 시작을 지르마도 그밖에 없는 거야 자 니네 인도 고사지 소수 태성 공성 야마철 지기 로중 야구체, 냠는 야구체, 어디 추루 그 텐지그 소로 최게 텐지 소인데 남의 맞지라. 죄송합니다. 어디 나리야 또씩 또 조금 두십 여러 있는 띠 칼이 냥거다. 죄송합니다. 겨울 음식은 눈틀을 흐르듯이 찌그러지 있는다. 제 애야 겨울이야 추루 그 텐지 자 소로 최게 텐지 자 소로 뛰어서 또 도시 한 번에 또 도시는 야구 야마다. 죄송합니다. 아니 타도윈 델라한테 진호 공사 경고 점초 구제 샵에 땜바당 투기 시도윈 타다 안투기 투 배민 두인 슈웨이 아니 삼물로라 가딩라면도 제 투치 시에 슈웨인 잡교당 와라 삼물로 구수 투자 나오로나 아니 세경당 지두이기 아니 단다위 루가 니바도 배로나 다시 틀레 회계로